ทุกท่านกำลังรับชมการแสดงร่ายรำอยู่ขณะนี้นะคะ จากโรงเรียนบ้านคำม่วงนะคะ โดยท่านผู้อำนวยการอัครเดช สุบินดีนะคะ ทำไมต้องเอ่ยชื่อท่านบ่อยครั้งนะคะ ซึ่งท่านรักษาราชการแทนผู้อำนวยการโรงเรียนบ้านโคกประจิกหนองปลาด้วยนะคะ ครับ คุณครูผู้ฝึกซ้อมก็คุณครูโรงเรียนบ้านคำม่วงทุกท่านนะครับ ก็มีคุณครูพนัชนก มะเสนานะครับ คุณครูปริญญาพร กุศลแสงนะครับ คุณครู ยังนับปัญหามากครับ ฮะ กะต่าหยังอาจารย์ครับ กะต่าปลาทูครับ ฮะ ขายปลาทู ขายปลาทู ครับ ขายปลาทู โอ้ย แต่ก่อนปลาทูเพิ่นใส่เข่งสิครับ ครับผม หาบขายครับ ปลาทู เอารางวัลพิเศษมาอีกแล้วครับ รางวัลพิเศษมาอีกแล้ว ท่าน อบต. สมศักดิ์ครับ ท่าน อบต. สมศักดิ์ ท่าน อบต. บ้านหนองแสง มอบรางวัลพิเศษให้ทุกคณะครับผม ครับ ก็จะมีทางทีมงานคุณครูปณิตานะครับ คุณครูนันทพร คุณครูจุธาทิพย์นะครับ คุณระดับหลายคุณครูอยู่ซอยเหลือเกื้อกูลกันไปนะครับเนาะ คุณครูระเบียบ คุณครูนงรักนะครับ ครับ ผู้น้อยๆ คุณครูฉลาดครับนั่น แนมเห็นนั่นครับ อันพี่น้องผู้อยู่รอบข้างใกล้ๆ นะครับ ย้ำจักหน่อยหนึ่งเด้อพี่น้องครับ อันผู้อยู่ข้างหลังเพิ่นบ่เห็นครับพี่น้อง ทางฝั่งนี่ครับ ฝั่งนี่ ขยับจักหน่อยนะครับ พี่น้องบ้านเฮาบอกง่ายๆ ครับ บางทีผมจะจับไม่สิพี่น้องขยับแล้วครับ ขอบคุณหลายๆ พี่น้องครับ บ้านเฮาบอกกันง่ายๆ ครับ นี่เห็นบ่ ครับ ให้ลูกๆ เฮาได้ฟ้อนอย่างเต็มที่ครับ ผู้อยู่ทางหน้านี่ก็เป็นคุณธิดารัตน์ สีทอง หลานสาวแม่ใหญ่คิด หลานสาวพ่อใหญ่ประสิทธิ์ สีทอง ขยับไปกับวราพร ศรีหาน ต่อไปกับบ่าวพนายนะครับ บนบ่าวผู้สาวกับสาว ต่อไปกับท่านประธานครับ เจ้าในการอินสม นภัสสร อายุศรี แม่เตรียมครับผม จำได้หมดทุกคนครับอยู่นี่ อันพี่น้องถามแน่ เงาะป่าผู้ใดจะว่าผู้ใดแต่งชุดเงาะป่าหนอนี่ ผมเบิ่งนี่ว่าผู้ซอยแม่นบ่หนอ ผมว่าผู้ซอยควันเนี่ยนี่ครับ เพราะว่าเราย่างกายบ้านผมอยู่ครับประจำนะ ผมว่ามันแม่นอยู่ ผู้ซอยหมู่ 11 ผมนี่ล่ะ อันใส่เสื้อเหลืองฟ้อนนี่ครับ ย่านแม่นแม่ม่องอยู่ครับ ผมว่าครับ แม่นฟักมนๆ ก็สิแม่นอยู่ครับ ผมว่า เบิ่งมือแล้วก็ฮู้ครับ เบิ่งแอวก็ได้ครับ ฟ้อนงาม สละสลวย อรชรอ่อนแอ่น บ้านคำม่วงนี่อยู่สายน้ำนะครับเนาะ อยู่ทางโซนน้ำ อันผู้ใดครับเต้นย่อๆ ใส่เสื้อสีน้ำเงินทางหลังครับ ใช่ครับ นั่นครับ เสื้อสีน้ำเงิน เสื้อน้ำเงินนะครับ ผอ. แล้วครับ ผอ. บ่ครับ นี่ ผอ. อัครเดช สุมิตรีนะครับ ตัวเต้นในรางวัลแรงใจทีมงานพร้อมตัวนี้ อันเจ้าแนมเบิ่งเด้อ เสื้อดำๆ ที่ว่าผู้ใดนั่น เสื้อดำๆ นั่นเป็นช่างซ่อมจักรยานมอเตอร์ไซค์นะครับ แม่นบ่ครับ อันนั้นช่างซ่อมฟ้อนปานนี้เก่งปานนี้จะลองว่าลูกอ่อนส่ำใดครับ อันนั้นพ่อหนูเด้อ พ่อหนูเด้อครับ ช่างหนูเด้อครับเด้อ ครับผม เราบ่กินยาบ่สูบเราว่ากับเพิ่นนี่ครับ ครับผม ฟ้อนอย่างเดียวครับ พอแล้ว นางรำเริ่ม เริ่มมีผู้งามเข้ามาเลยบัด มันเป็นจังซี่แหละครับ มันเริ่มสิค่ำเด้ครับ เริ่มสิค่ำแล้วบ่ เริ่มสิค่ำ แนมไปไสก็มืดไปนำกันเบิดบ้านเนี่ย ก็เลยงาม แม่นบ่สาวบิว เว้าแน่ก็ยิงแถวเลยตะคู่หลาย เดี่ยวรัชยา แพงสมศรี ทีมงานคำม่วงนะครับ ตอนนี้กำลังโชว์สเต็ปการร่ายรำงามๆ สู่สายตาพี่น้องอยู่ตอนนี้ครับ เป็นจังหวะช้าๆ เนิบๆ คัดสรรมาอย่างคักแน่พี่น้องครับ มีแต่ผู้งามๆ เลยครับ ผ่านการคัดกรองมาอย่างคักแน่ ผู้สุดท้ายครับ น้อยๆ นะครับ เขาจะมาสร้างกระโมสุทธิดาชัยนาครับ ป้า ครับ จำชื่อได้พร้อมปานนั้นบ่ครับเนี่ย เขาจะบอกชื่อพ่อกับชื่อแม่ โอ้ย เป็นแฟนคุณสิจริง ด้วยรักของคุณงามยิ่ง เป็นสิ่งรักของคุณงามยิ่ง อย่างนี้มันสิทิ้งอยู่ในหัวใจ ผมรักคุณยิ้มแป้น อันผู้ถือป้ายเนี่ยคุณครูหลวงสุดาเนี่ยครับ แฟนเพิ่นเป็นตำรวจครับ สังเกตแล้วครับ เพิ่นใส่เสื้อสีเขียวๆ ครับ อ๋อ ถือบั้งไฟพญานาคบ่ครับ พญานาคนี่บ่ แม่นครับ ถือพญานาคครับ ครับ อันผู้ย่างมาเก็บของหล่นนะครับ คุณครูพนาชนกครับ คุณครูหญิงครับ บ้านเพิ่นอยู่หน้า อบต. ครับ อบต. หาผู้ใดไปกินเหล้าไปกินลาบงัวบ้านเพิ่นก็ไปโลดครับ อันมาตอนอยู่โรงเรียนก็บ่ฟ้อนงามปานนี้ครับ มาสู่สายตาพี่น้องก็ฟ้อนงามแต่ว่า โอ้ย คนธิดารัตน์ก็จะบ่ค่อยมาซ้อมปานใด มาซ้อมก็เป็นนำเขาอยู่อะ เขาก็มาซ้อมมื้อเช้านี่ก็ได้ เขาบอกว่ามีเลือดศิลปินในหัวใจครับ มันหยั่งลึกอยู่ในสายเลือดแล้วนะครับ แม้ได้ยินเสียงดนตรี ลีลามันก็จะออกทันทีเลยครับ อันสี่ท่านอยู่ตรงกลางครับ บ่ได้พ้อกันเลยครับ มาแต่ละพ้อ มาคนละหมู่เด้อพี่น้องครับ ผู้ถือหัวพญานาคมาจากบักคำม่วงครับ อันผู้เป็นเงาะป่าเนี่ยมาจากหมู่ 11 เด้อครับเนี่ย อันผู้เสื้อเหลืองๆ นะครับ มาจากหมู่ 1 เด้อพี่น้องครับ อีกผู้ถือหาบปลาทูขายนะครับ มาจากบ้านโคกปาจีนเลยครับ มาพ้อกันตอนนี้ครับ มื้อแลงชวนกันไปใส่บุญนี่ครับพี่น้อง เบิ่งเอาเด้อพี่น้อง จับตาเบิ่งเด้อมื้อแลงนะครับ คณะกลองยาวครับ ทีมงานกังวานไพรนะครับ คุณพ่อไพรนะครับ เป็นหัวหน้าคณะทีมงานจากบ้านคำม่วงนะครับ และจะมีลูกๆ นักเรียนมัธยมนะครับ ที่คุณพ่อได้ให้การดูแลฝึกซ้อม เพื่อเป็นการปลูกฝังให้นักเรียนของเรานะครับ ได้ฝึกได้เล่นดนตรีไปด้วยนะครับ อ้าว ช่วงนี้ท่านผู้ชมผู้ฟังกำลังรับชมทีมงานคณะโรงเรียนบ้านคำม่วงนะครับ จังหวะยอดๆ ก่อนนะครับ ครับ อันนี้ก็เป็นน้ำใจจากท่านผู้ช่วยเกษม นำพานะครับ ผู้ช่วยผู้ใหญ่บ้านหมู่ 5 ท่านก็มีน้ำใจนะครับ มาบริจาคร่วมให้กับลูกๆ นักเรียนบ้านคำม่วงครับ เป็นเงิน 500 บาทนะครับ ต้องขอบพระคุณท่านนะครับ ท่านผู้ช่วยเกษม นำพา เป็นผู้ซอยที่บ่ค่อยหนุ่มจักเทื่อครับ เพราะว่าเพิ่นชื่อว่าผู้ซอยเฒ่าครับ ไปพ้อกันมาได้กับบักเฒ่าว่าซั่น ผู้ซอยเฒ่าว่าซั่นนะ โอ้ย ยังว่า คณะฟ้อนนะครับ ผมอิจฉา แต่งกายก็ขี่รถเก๋งครับ ไปซ้อม ไปแต่งกายนะครับ ติดแอร์อีกต่างหากนะครับ นั่นๆๆ เอ้า จังหวะโจโจมาแล้วอาจารย์บัด เอา สุกิตติพันธ์ อัพ อัพ สาวโฟ สาวโฟ อัพ แอวใส่แอว แอว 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 ครับ บุญบ้านเฮาพี่น้องนะครับ โอ้ย ออนซอนครับ มาเบิ่งมาแยงมาเป็นกำลังใจนะครับเนาะ ครับ เอิ๊ด เอิ๊ด ผมหลดเมื่อยนำท่านประธานวัฒนธรรมนะครับ แล้วถ่ายรูปผมก็มองครับ โอ้ย ออนซอนเราครับ วานวัยรุ่นก็บ่ปานครับ มองได้แก่ได้ค่อยไปเบิดครับเรา ท่านเต็มที่นะครับ กับงานสืบสานวัฒนธรรมของเรา ของพี่น้องชาวตำบลยอนะครับ ท่านพงเทพ เทียนธรรมนะครับ ท่านเป็นวัฒนธรรมอำเภอคำเขื่อนแก้วของเรานะครับ ต้องขอบพระคุณอย่างสูงยิ่งนะครับ ทางท่านประธานของเรานะครับ ท่านบุญแก้ว สมวงศ์นะครับ ท่านให้เกียรติมาเป็นประธานในวันนี้นะครับ ถึงแม้ว่าเวลาจะล่วงเลยมาขนาดนี้ ท่านก็ยังอยู่กับพวกเรานะครับ ถือว่าท่านมีความเมตตาให้กับพี่น้องชาวตำบลยอของเรามาโดยตลอดนะครับ ขอบคุณทางทีมงาน ทางท่านนายกนะครับ ท่านนายกเสน่ห์ นามแก้ว ท่านรองนะครับ ท่านผู้นำชุมชนนะครับ ท่านกำนันสมัย ขันสำริด ท่านผู้อำนวยการทั้งราชประชานะครับ ทั้งผู้อำนวยการจากโรงพยาบาลส่งเสริมสุขภาพตำบลยอนะครับ แล้วก็ผู้อำนวยการโรงเรียนต่างๆ ในตำบลยอของเรานะครับ ทุกท่านนะครับที่ให้ความอนุเคราะห์ช่วยเหลือจนงานของเราสำเร็จมาถึงขนาดนี้ครับ ครับ ครับ รางวัลพิเศษนะครับ รางวัลพิเศษ ครับ ท่านนายก อบต. ให้ทุกทีม และก็ท่านรองนายกทั้งสองท่าน รองชุมพลกับรองสุภารัตน์นะครับ ให้รางวัลพิเศษทั้งสองท่านอีกนะครับ ครับ ตอนนี้เพิ่นรวมแถวครับ รวมแล้วเพิ่นสิแตกแถวครับบัดนี้ เพิ่นแยกแถวครับไปนะ ฝั่งซ้ายไปอยู่ฝั่งขวา ฝั่งขวาจะไปอยู่ฝั่งซ้ายครับ ป๊าด สาวโยธินตัวนั้น โยธินกลับใจครับ ลูกพ่อจอยครับ ลูกพ่อจอยไม่เยี่ยมครับ แล้วอยู่บ้านโนนตูมครับ แต่ว่าตอนนี้ไปอยู่บ้านบ่ทันแล้วครับ ลาวย้านน้ำท่วม ลาวว่าน้ำใหญ่สิมา ลาวเลยไปอยู่บ้านบ่ทันตอนนี้ครับ แม่นบ่ โยธิน กลับใจครับ ขาดไม่ได้นะครับ ท่านประธานในพิธีวันนี้ ท่าน สส บุญแก้ว สมวงศ์นะครับ ให้รางวัลพิเศษทุกทีมเหมือนกันนะครับ โอ้ย ข้อยละเมื่อยนำกลองยาวครับ เป็นตาม่วนเนาะท่านอาจารย์เนาะ อันกลองยาวจ้าง 5,000 นะครับ ตีบานนี่ครับ ตีราคาหมื่นครับ โพดอ่ะ หาเบิ่งมาที่พี่น้อง กลองยาวราคา 5,000 จะตีราคาหมื่น เอิ๊ด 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 ว่ามันตีคณะเดียวครับ ตีสองคณะครับ พวกบาดที่เขาว่า เอิ๊ด เอิ๊ด นี่แหละคนมีน้ำใจครับ พ่อไพเราครับ ปาด ข้อยละว่ามันแล้วมันไม่เอี่ยวครับ แนมไปบ่ได้อ่อนไปหมดพี่น้องครับ สาวสุกิตติพันธ์ สาวโฟ เอิ๊บ อันพี่น้องครับ ตอนนี้เขาก็เรียกคณะที่สี่นะครับ เหลือหกคณะพี่น้องครับ กะว่าประมาณ 2 ทุ่มพี่น้องยังค่อยเมือนำกันนะครับเนาะ พี่น้องบ่ต้องเมือกันเลยครับ กินข้าวแลงนำ อบต. ครับ แล้วก็เบิ่งหมอลำต่อไปครับ น้ำบ่ต้องอาบพี่น้องเขา ม่วนต่อไป เบิ่งบั้งไฟต่อไปกันไปเลยครับ พี่น้องจะค่อยเมือด้วยกันไป เอาเจ้าเขาลูกเจ้าเขา ทีมงานคำม่วงครับ ท่าน ผอ. อัครเดช สุบินดี เต้นไปครับ คณะฟ้อนรำของเรา โรงเรียนบ้านคำม่วงนะครับ ท่าน สอบต. หมู่ 7 กับหมู่ 5 แนมเบิ่งอยู่นะครับเด้อ ท่าน สอบต. สุพัฒน์ ท่านประธานสภา ท่านณรงค์ สิมมานะครับ ครับ นั่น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  คุณครูก็เป็นตาม่วนนะครับ ครับ คุณครูดวงสุดา เรามีเลือดศิลปินในหัวใจครับ แม่นบ่ครับ ตำรวจสั่งไว้เจ้าอย่าเสียโอกาสกันแล้ววะ ครับผม เวลาจะมาพ้อคณะฟ้อนเจ้าต้องเอาเต็มที่ ครับ โอ้ย คณะมื้อแลงลุกได้บ่เนาะข้อย โอ้ย วราพรแม่ เอ้ย ออนซอนแอวแล้วครับ ออนซอนมือแล้วครับ คนอยู่กรุงเทพฯ บ่เคยฟ้อนจักเทื่อครับ มาอยู่บ้านคำม่วงฟ้อนเป็นทุกอย่างครับ รางวัลพิเศษอีกท่านหนึ่งนะครับ ท่านกำนันตำบลยอด ท่านสมัย ขันสำลิดนะครับ ให้รางวัลพิเศษทุกคณะนะครับ และอีกรางวัล ท่านสมศักดิ์ ป้องโล่นะครับ ท่านรองประธานสภา ท่าน สอบต. หมู่ที่ 3 นะครับ บ้านหนองแสงครับ มอบรางวัลพิเศษอีกทุกคณะนะครับ สอบต. สมศักดิ์เพิ่นบ่ยากนะครับ เพิ่นว่าเพิ่นมีลูกสาวผู้เดียว ลูกสาวเพิ่นเป็นแพทย์เป็นหมออนามัย เป็นแพทย์เป็นหมออยู่โรงพยาบาล เพิ่นบ่ยากเพิ่นว่า ส่ำสิเอาเงินแล้ววะ เงี้ย ป๊าดโธ่ เบิ่งพี่น้อง เบิ่งพี่น้อง เบิ่ง เจ้าเขาลูกเจ้าเขา ค่ำก็บ่เป็นหยัง ค่ำบ่เป็นหยัง ก็ 2 ทุ่มจะพ้อกันพี่น้องครับ ม่วนนำกันไป บุญบ้านเฮาค่อยเล่นค่อยกิน จะว่าโยงเอวพร้อมเด้อ ได้ ได้ข่าวว่าปีหน้าสิมี 20 คณะครับ ป๊าดโธ่ อีกี้มันเป็นสก๊อย มันชอบกินหอยอยู่เป็นประจำ เอ้า มีล่ำล่าพ่อมัน เชอะ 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 โอ้ย คุณเบลข่อยยิ้มจนหาวละบาดนี่ เอา ข่อยอุตส่าห์มายิ้ม มันหาวจ้อยบาดนี่ครับ ลูกสาวข่อย เออ ครับ ทีมงานจากคำม่วงนะครับ จากนั้นก็จะเป็นทีมงานจากขวัญใจหมู่ 8 นะครับ ทาง อบต.ย่อต้องขอกราบขอบคุณท่านผู้อำนวยการโรงเรียนทุกโรงเรียน